ย้านผู้ฮักผัวบ่กล้านะ มันไปทำร้ายผัวนี่ บ่ฮู้จักว่าไปทำ พากันฟัน ไปอันทำร้ายผัวในนั่น เพิ่นบ่รู้จัก ไปเข้าข้างไปซ้ำทำร้ายผัว แต่ว่าผัวได้ใจไหม ไปกินตื่มโดด ไปกินตื่ม ที่จริงแล้วคนกินจนเจ้าของบ่มีสติสตังค์ หลอน หลอน คือสติมันคนบ่มีอยู่ในตัวในเนื้อในคิงนะ กินแล้วก็เลอะเบอไป บ่ได้นอน ข้าวบ่กิน ร่างกายพักผ่อนบ่เพียงพอ มันก็เป็นทุกคน มันต้องมองแบบผู้รู้ ผู้มีปัญญา มองแบบตามความเป็นจริงนะ เอิ้นผู้รู้ผู้มีปัญญา บ่แม่นว่าสิติงคิงเข้ากะสิ คนป่วยนี่นะ คนเมานี่นะ คนสติสตังค์บ่ดี เฮายังสิเป็นร้ายกว่าส่ำเฮา ส่ำเฮาสติดีๆ เป็นร้ายกว่าผู้เมานี่นะ คันว่าซั่น เฮาเว้าหยังเฮาก็ไปนำเขา เลิงไปซั่นน่ะ บ่ได้ มอง มันต้องมองโดยผู้มีสติ ผู้มีปัญญา ตั้งสติแล้วก็เบิ่ง พิจารณาด้วยปัญญา เอ้ย มันแม่นอยู่บ่ ลาวคือกินเหล้าคักแท้ ลาวคืออันนั้นคักแท้ เฮาก็ต้องเบิ่งไปจั่งซั้นตั๊วเนาะ ไปนั่นบ่ เซาแล้วแล้ว บอกว่าให้เขามากราบ มันประมาทเด้ ไปอีกแล้วเด้ บ่มาเด้ มาบ่ได้ ฟ้าว มาก็มาบ่ได้ เมียก็เฉียว หว่านข้าว ไปอ่ะล่ะ ว่านั่นแหละ กรรมแต่ง กรรม กรรมคือเจ้าของก่อน คือเจตนาเป็นตัวกรรม เจตนาครับ ผมอยากไปเฮ็ดคุณ บัดยามงอแงหาก็เอาอีกแล้วบัด บ่มีแนวสิเพิ่งแล้ว ยามมีโอกาสก็มาเฮ็ดเอา อย่างน้อยๆ ก็มา นั่น ว่าเพราะว่าเจ้าของก็ได้หลวงปู่หลวงตาแนะนำ เฮาจั่งได้บ่ได้ไปอันนั้นอันนี้ ก็จั่งนั่นน่ะตั๊วเนาะ ต่างกัน คนกรรมเก่าอดีตชาติของเจ้าของเป็นจั่งใด เบิ่งเอาซุมื้อเนี่ย เบิ่งเอาปัจจุบันของเจ้าของ เฮาเป็นคนใจดี รู้จักทำบุญสุนทานจั่งซี้ ชาติก่อนเฮาก็คือกันนั่นล่ะ แต่ก่อนอดีตชาติเฮาคือกัน เฮาก็เป็นคนใจบุญสุนทานคือแต่ก่อนน่ะ จนมันจั่งแต่งมาฮอดจนถึงทุกมื้อนี้ เฮาก็จั่งได้รู้จักบุญ รู้จักศีล รู้จักทาน รู้จักธรรม ได้มาประพฤติปฏิบัติ กรรมของเฮาแต่งให้เฮามันได้มาร่วมกันฮู้ ได้มาร่วมกัน รู้กัน เห็นบ่ แม่นเฮาบ่รวยทรัพย์รวยเงินคือบ้านคือเมืองเขาเจ้า แม่นบ่ล่ะ แต่เฮาก็รวยศีลรวยทาน รวยด้วยน้ำใจ เป็นคนจิตใจดี เฮาก็เฮ็ดให้เฮารู้จักพอดี มีรู้จักพอดี รู้จักพอประมาณในตัวเจ้าของ บ่โลภจนเกินไป มันสิโลภแน่ มีครูบาอาจารย์พาเฮ็ดพาทำ เฮาก็รู้จักนำมาพิจารณา เฮาก็รู้จักพอปล่อยวาง คลายความยึดมั่นถือมั่นได้ มันบ่โลภจนเกินไป มันก็คือสำบายดี เฮ้ย มันคือเบาวิง มันนั่นน่ะ ยามบ่โลภจั่งซี้ ยามกูอยากแนวนั้นแนวนี้ อยากได้นั่นได้นี่ มันคือจั่งทุกข์แท้เนาะ ทีนี้เฮาก็ฝึกไปฝึกมา มันสิค่อยเบาตนเบาโตไปแล้ว คือจั่งต้นไม้นี่แหละ เอามาแต่ป่าขี้ไล่ๆ เฮ็ดไปเฮ็ดมาก็ถูไปถูมา ถูบ่เซาก็เรียบ คือกัน ใจคนคือกัน เสื้อผ้าหน้าแพรเฮาคือกัน ใจเฮาคือกัน เฮาฝึก เฮาเฮ็ดอยู่บ่เซา มันก็ค่อยดีขึ้นดอก จิตใจเฮาก็สิดีขึ้น ดีขึ้น แม่นบ่ ยายติ๋ม รู้สึกว่าจิตใจดีขึ้นบ่ ยามได้มาวัด ไปวัดไปวา ดูๆ ไปหั้นมานี่ รู้สึกว่ามันไคกว่าเก่าบ่ ดีกว่าเก่าบ่ จากความโกรธโลภหลงเฮามันเบาบางลง มันก็ถือว่าเฮาพัฒนาขึ้น เฮารู้จักสละ รู้จักปล่อย รู้จักวาง นั่นล่ะถือว่าเฮาพัฒนาจิตใจเฮาขึ้น โลภหลายบ่ ปล่อยวางบ่ นั่น อันโลภโกรธหลงมันเบาบาง ก็ถือว่ามันดีขึ้น ถือว่าทางบุญนี่ เฮาเริ่มหลายแล้ว เนี่ย ทางบุญบารมีเฮานี่ ทางให้ทานเฮานี่ ถือว่ามันเริ่มสิสูงกว่าความโลภ ความโกรธ ความหลงแล้วล่ะ ถือว่าเฮาพัฒนาขึ้น ดีขึ้น ตัวบุญตัวนี้ เฮ็ดไป เฮ็ดไปเรื่อยๆ ฮอดถึงจุดหมาย เดี๋ยวมันสิแจ้งของมันเอง แต่ว่าอย่าเซา อันเฮ็ดไปบ่เซา มันสิดีของมันเอง มันสิค่อยดีขึ้น ดีขึ้น จิตใจก็ดีขึ้น ทีนี้มันสิรู้สึกอยู่กับผู้ปฏิบัตินี่แหละ มันก็บ่แม่นว่าเฮาสิไปรวย ไปถืกหวยถืกเบอร์ลอตเตอรี่ที่หนึ่ง มันบ่ไปหวังจั่งซั้นเด้ พ่อใหญ่ปาน เอาไปเอามา ฮอดบ่หวัง เฮ็ดไปเฮ็ดมาบ่หวังเลย คือได้ก็เอา บ่ได้ก็บ่เอาแหม แต่สิ่งที่มันรู้เนี่ย คือเฮาได้เฮ็ดได้ทำในสิ่งที่มันดี คิดว่าเป็นประโยชน์ต่อเจ้าของ ประโยชน์ตน ประโยชน์คนอื่น ประโยชน์ต่อสังคม ทีนี้มันบ่ไป อยากถืกรางวัลที่หนึ่ง อยากอันนั้นอันนี้นี่บัด มันบ่ไปคิดเลย มันบ่เป็นเรื่องใหญ่เลย ส่วนเรื่องนี้ เรื่องใหญ่มันอยู่กับเฮารู้ตื่น ตื่นขึ้น เฮาเฮ็ดนั่น เฮาทำสิ่งใด เอ๊ะ มื้อนี้มันมีกำไรชีวิตหรือยัง มันได้เฮ็ดดีไป เนี่ย มันไปในทางนี้ของมันไปเลย มันสิไปจั่งซี้เลย เนาะ หลวงตา แม่นบ่ เป็นคือกันบ่ บ่ น่ะ เห็นบ่ เป็นคือกัน บ่ว่าจะสิเป็นอันนั้นเด้เนาะ ครับ ข้อยแท้ มื้อนี้วันที่เท่าใด ที่ 1 เป็นวันอิหยังครับ วันสาม วันหยังแม่เพชร หวยออกบ่ หวยออกบ่ ว่าสิบ่เว้าล่ะ บ่ว่าสิบ่เว้านี่ มันสิเว้าอยู่เนาะ เออ เติงนั่นก็ให้ อันเติงนี่ก็เติงผู้ชายเด้ ให้ลองเบิ่งเทื่อเดียว เอา ขี่เบิ่งก็ดู หาเทื่อมันให้มันลึงมือ หาเทื่อไปหั้นมานี่ นาทีบ่อันว่างหรือหยังก็ พอขับไปดอนเขืองหรือหยังให้แหน่ ก็เลยว่า ลองเบิ่งดู ว่าซั่นก็ปิกอัพ ซั่นเนาะ บัดให้ขี่ย่อไปแหน่ บัดมื้อคืนบัดมาฝัน บัดเมิดคืนขี่แต่รถตู้ โอ้ย ก็สิขี่ดี ก็สิเอามาฝันตั๊วคือ แต่ว่าเติงผู้หญิงนี่ แม่ออกเติงนี่ คุณยายเติงนี่ มีคนส่งอีหยังมาให้ เอาอยู่บ่ เออ เขาเจ้าโทรมาหาแล้ว ว่า เอาให้เติงแหน่เด้อ พะนะ ว่า อันสิบ่ให้ก็สิ เขาเจ้าก็ฝากมา ก็สิเขียนให้อยู่ดอกเด้อ เอาปากกามากับอันนั้น คุณยายเนาะ ส่งมา ฮะ เดี๋ยว เอาให้พรกัน เอาไว้จั่งใดก็ได้ ให้มันถืกใจสู่ฝ่ายเนาะ ขอให้โชคดีเด้อมื้อนี้เด้อ ขอให้โชคดี โชคดีมีชัยกันทุกคน บุญนำพาวาสนานำส่ง ให้สมความปรารถนา ที่แน่ๆ ก็ขอให้อายุ วรรณะ สุขะ พละ ให้บังเกิดมีกับพ่อปาน แม่ใหญ่ แม่ใหญ่เฒ่าเฮา คุณยายทุกท่านทุกคน คุณยายแม่ครัวที่อุปถัมภ์อุปัฏฐากพระสงฆ์สามเณรมาอยู่นี่ ก็ขอให้อายุมั่นขวัญยืน รักษา แล้วก็ซอยดูแล แล้วก็ซอยอุปถัมภ์เด้อ อย่าว่าเมื่อย อย่าว่าล้า อย่าว่ายากเด้อ บ่ให้ว่า ให้ว่าแต่ว่า โอ้ย จะแม่นมีพระสงฆ์องค์เณรหลายเนาะ มื้อนี้ไปก็นะ มื้อนี้ไปวัด โอ้ย ผู้นั้นไปบ่น้อ ผู้นี้ไปบ่น้อ เด้อ ให้มั่นคงในความดี รักษาไว้ คือเกลือรักษาความเค็มนี่เด้อ เอา อุทิศเอา ก่อนสิโชคดีก็อุทิศบุญกุศลไปให้กับผู้เพิ่นตายซะเด้อ แผ่บุญไปให้กับผู้เพิ่นยังเด้อ ยะถา